ఇక మొదలెడదామా? ఛానల్ పక్కా ఎంటర్టైన్మెంట్. వచ్చేసినాం ఏంటంటే చిన్న మన ఊరు దగ్గర చిన్న స్విమ్మింగ్ పూల్ ఉంది. ఖాళీ అట్లా సరదాగా దోస్తులు అందరం వేసుకొని వచ్చినాం. చిన్న ఇక్కడ తమాషా దిగుతుంది దాన్ని ఇది వచ్చేసే ఎవరు సార్ మీరు? తోటి ప్రయాణికులు మర్చిపోకూడదు కదా అలా. కరెక్టే సార్, నేను మళ్ళీ వస్తాను రా. కూర్చో. కరెంట్ స్పందన ఏంటిది? సింపుల్ అవుతున్నాడు వీడు క్యామెరా బయట ఉన్నాడు పట్టుకొని అడిగి ఉన్నాడు. ఎవరు వస్తలేరు రమ్మంటే వస్తాడు, వస్తే చేసేస్తాడు.